އައްސަލާމު ޢަލައިކުމް. ކޮފީ ވިތް ސުލައިމާންގެ ފުރަތަމަ އެޕިސޯޑަށް ތި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި އެޕިސޯޑްގަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަރަށް މުހިއްމު ކަމަކާ ގުޅޭގޮތުން މައުލޫމާތު ކޮޅެއް ގެނެސްދޭނަން. ދެން ފާހަގަކޮށްލަން، އަޅުމެން ހަމަ ކޮފީއެއްގަ މި ހޭދަކޮށްލާ ވަގުތުކޮޅުގެ ތެރޭގަ އަޅުމެން ބޭނުންވަނީ ތިބޭފުޅުންނަށް އަޅުމެންގެ އާއްމު މުޖުތަމަޢާ އަދި އަޅުމެންގެ މިހާރުގެ ހާލަތާ ގުޅޭގޮތުން އަޅުމެން އެންމެން އެއްބާރުލައިގެން ކުރަންޖެހޭ މަސައްކަތްތަކަކާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކޮށްލަން. އެހެންކަމުން އަޅުގަނޑާއެކު މިއަދު މި ކޮފީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ އާދަމް މުޙައްމަދު. އެޑަމް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީވެ. އާދެ، މީ އަބަދުވެސް އަޅުގަނޑުމެން ބަލަން މި ކަހަލަ ޕްރޮގްރާމްތަކުގަ ރައްޔިތުންނާ ހަމަޔަށް މައުލޫމާތުތައް ހިއްސާކޮށްލެވޭތޯ. ދެން ތަންކޮޅެއް ކެޝުއަލްކޮށް އޮންނަ ޕްރޮގްރާމެއް އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑުމެން ތަންކޮޅެއް ކެޝުއަލްކޮށް ރައްޔިތުންނަށް ތަންކޮޅެއް ތިލަކޮށް މައުލޫމާތު ގެނެސްދެވޭނެ ކަމަށް ގަބޫލުކުރަން. ދެން މި ރާއްޖެއަށް ބަލާއިރުވެސް އަދި ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާއިރުވެސް ވޭސްޓް މެނޭޖްމަންޓްގެ ކަންކަން މެނޭޖްކޮށް ބެލެހެއްޓުމަކީ ހަމަ ފުދޭވަރަކަށް ބޮޑު ގޮންޖެހުމެއް. ބައެއްފަހަރު ބައެއް ގައުމުތަކުގެ، އަނެއް އެ ގައުމެއްގެ ހާލަތުން އެ ގޮންޖެހުން ބޮޑުވޭ. މިސާލަކަށް ރާއްޖެއަކީ ބިމަށްވުރެ ކަނޑު ބޮޑު ތަނެއް ވީމަ، ކުދިކުދި ޖަޒީރާތަކެއް ވީމަ، އެ ހުންނާނެ އަދި އެހެން ގައުމުތަކަށް ހުންނަ ގޮންޖެހުންތަކާ ތަފާތު. މި ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަނަށް ހަވާލުވެވަޑައި މި ފާއިތުވެދިޔަ ދުވަސްތަކުގަ މި ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ ފާހަގަކުރެވެނީ މިކަމާ ގުޅިގެން؟ ދެން މުޅި ދުނިޔެ ތި ފާހަގަކުރެއްވި ގޮތަށް މުޅި ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ ޓޯޓަލް ސޮލިއުޝަނެއް އަދި ނެރެވިފައި ކަމަކަށް ނުފެނޭ. އެހެންނަމަވެސް ބައެއް ސިޓީތަކުގަ، ބައެއް އޭރިއާތަކުގަ ވަރަށް ކާމިޔާބު ކަމާއެކުގަ ބައެއް ގައުމުތަކުގަ މި އެބަހުރި މިކަން ކުރެވިފަ. ދެން އަޅުންމެންނަށް ހުރި ގޮންޖެހުންތަކަށް ބަލާއިރުގަ، އަޅުންމެންނަށް ކުންފުނި މި ސަރުކާރަށް އަޅުންމެންނަށް ހަމަޔަށް އައިރުގަ އެންމެ ބޮޑު ގޮންޖެހުމަކަށް އޮތީ އެންމެ ކުޑަމިނުން އޮފީހެއްވެސް. މިހާރުވެސް މި އަޅުންމެން މި މަސައްކަތް ކުރަނީ، އަޅުގަނޑު ގައިމުވެސް މި މަސައްކަތް ކުރަނީ ކޮންޓޭނާތަކެއް، މި ގަރާޖެއްގެ ވަށައިގެން ކޮންޓޭނާތަކެއް ޖަހާފަ އޭގެ މަތީގަ ފަސްޓް ފްލޯ ހަދާފަ. އޭގެ ކެބިންތަކެއް ހަދާ އޭގެ ތެރޭގަ އަޅުންމެން މި ސައިޓުގަ މި އަޅުން މި އިންނަނީ. ދެން ހެޑް އޮފީހެއް ގޮތަށް އަޅުންމެން ބޭނުންކުރާ އޮފީހަކީ ތަނެއް ކުއްޔަށް ނަގައިގެން ބޭނުންކުރާ. އެ ހިސާބުން ފެށިފަވެސް މިއޮތީ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް. އެހެންވެ މި އަޅުންމެން ގެންނަންޖެހޭ ބަދަލުތަކަށް އޮފީސް އޭރިއާގަ މި އެޑްމިނިސްޓްރޭޓިވްލީ ގެންނަންޖެހޭ ކަންތައްތަކަށް ވެސް ވަރަށް ގޮންޖެހުން ބޮޑު، ވަރަށް އުނދަގޫ ހާލަތެއްގަ މިއޮތީ. ދެން އަނެއް ކަމަކީ މާލޭގެ މި ކަހަލަ އޯލްޑް ސިޓީތަކުގަ މި އަބަދުވެސް މި ޖެހެނީ މި ޕްރެކްޓިސްގަ ދިމާވާ ގޮންޖެހުންތަކަށް ހައްލު ހޯދަން. އެހެންވެ ތިބޭފުޅުންނަށް ފާހަގަކުރެއްވޭނެ ކޮވިޑް އައިފަހުން ވެސް އަޅުގަނޑުމެން ސަރވިސް އެކި ގޮތްގޮތަށް ބަދަލުކުރަން. މި ބަދަލުކުރަން މި ޖެހެނީ އެއިރެއްގަ ރައްޔިތުންނަށް އެންމެ ފަސޭހައިން، އެންމެ ކައިރިން، އެންމެ ރަނގަޅަށް ހިދުމަތް ދެވޭނެ ގޮތްތަކަށް އެތައް ބައިވަރު މަޝްވަރާތަކާ އެތައް ގޮތަކަށް އަޅުން ވިސްނާފަ. އެހެންވެ މިހާރު އަޅުންމެން މި ކަލެކްޝަންގެ ސަރވިސް މިއޮތީ ރޭގަނޑަށް ބަދަލުކުރެވިފަ އަދި ރަމަޟާން މަހުގެ އަޅުންމެން މި ކުރަނީ. ކުރާއިރު މި މުވައްޒަފުންނަށް ވަރަށް ބުރަ ކަމެއް. ވަރަށް ބުރައޭ މި ދެންނެވީ ހަމަ ބުރަ ވެގެން އިނގޭ. އަނެއް ތި ކަން ހަމަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް އިހްސާސް ކުރެވޭނެ. މަގުމައްޗަށް ނުކުމެ އުޅެވާ ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ރޭގަނޑު ދަންވަރުގަ އާންމުކޮށް ވެމްކޯ މުވައްޒަފުން މި މަސައްކަތް ކުރައްވަން ޖެހިވަޑައިގަންނަވަނީ ދެއްތޯ. ކުރިން ތި ފާހަގަކުރި ގޮތަށް މާލެއަކީ އޯލްޑް ސިޓީއެއް، އަނެއް ވަރަށް ކޮންޖެސްޓް ތަނެއް. އެހެންވީމަ، އަނެއް ޕްލޭނެއްގެ ތެރެއިން ނޫނީ ވަކި ގޮތަކަށް ޕްލޭން ކުރެފަހުރި ސިޓީތަކާ މާލެއާ ތަފާތުވާނެ. މާލޭގަ މި ހައުސްހޯލްޑްތަކުން ކުނި ނެގުމުގަ ކޮންކަހަލަ ދަތިތަކެއްތޯ ތި ފާހަގަ ކުރައްވަނީ؟ މި ކުނި މި މޮޑަން މި މެނޭޖްމަންޓަށް އެންމެ މުހިއްމު އެއްކަމަކީ އަނެއް ސޯސް ސެގްރިގޭޝަން. ނޫނިއްޔާ ހައުސްހޯލްޑުން އެ ގެޔަކުން ނެރޭ އެއްޗިހި ކޮންމެސް ވަރަކަށް ވަކި ކޮށްލައިގެން ނެރެދިނުން. ގޭބިސީތައް އަޅުގަނޑުމެންގެ މާލޭގަ މި ހުރި ގޮތުން އެއީ އެންމެ ބޮޑު ގޮންޖެހުން. ގޭ ތެރޭގަ ދެބަޔަށް ނޫނީ ތިންބަޔަށް ބައިކޮށްފަ ވަކިވަކިން އެއްޗިހި ނެރެދިނުން. އެހެންވެ މިވާގޮތަކީ ހުރިހާ އެއްޗެއް މި އަންނަނީ މިކްސް ވެގެން. ދެން އަޅުގަނޑުމެންނަށް ފުރުސަތު ވަރަށް ހަނިވެގެން މިދަނީ ރިސައިކްލަބަލް ނޫނީ އަޕްސައިކްލިންއަށް މި އެއްޗެހި ގެންދިޔުމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި އަމާޒު ހިފާފަ މި ހުރީ 2024ގަ ގްރޭޓަ މާލޭ އޭރިއާގެ ޕްރޮޖެކްޓް ނިމުމާ ހަމަޔަށް ދާއިރުގަ މިދެންނެވި ކަހަލަ ވަރަށް ގިނަ ބަދަލުތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މާލޭގަ ޕްރެކްޓިސް ކުރަން ފަށާ. ޕްރެކްޓިސް ކުރަން ފަށާނަމޭ އަޅުގަނޑު މިދެންނެވި ސީދާ ބަދަލު ގެންނާނަމެކޭ ނޫން. މި ދަންނަވަނީ ޕްރެކްޓިސް ކުރަން ފަށާގެން އަޅުގަނޑުމެން މީގެ ތެރެއަށް މީހުން އަހުލުވެރި ކުރުވާގެން ދިގު މުއްދަތަކަށް އަޅުގަނޑުމެންނަށް މިކަން ހައްލަކާ ހަމަޔަށް ދެވެން މިއަންނަނީ. މާލެ މިހާރު މި އެއްގޮތުން އެޑަމަށް ގަބޫލު ކުރެވޭތޯ މާލޭގެ ކުނީގެ މައްސަލަ ހަމަ މުޅިން ހައްލަކަށް ހަމަޔަށް ދެވޭނެ ކަމަށް؟ އާދެ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް އެ ނަތީޖާ ނެރެވޭނެ އިނގޭތޯ. ދެން ތި ވިދާޅުވާހެން އަޅުގަނޑު ނުދަންނަވާނަން އެއްވެސް އޭރިއާއެއްގަ މި އަނެއް އިލީގަލް ޑަމްޕިން ނޫނިއްޔާ މި މަގުމައްޗަށް ކުނިއަޅާ މީހުން އެކަން ނުކުރާނެކޭ. އެކަންކަން ވެސް ދިމާވާނެ. އެއަށްވެސް އަޅުގަނޑުމެން ޖެހޭނީ މި ސިސްޓަމްގެ ތެރެއިން ހައްލުތަކެއް ނެރެދޭން. މީގަ މި ހުރި ގޮންޖެހުންތަކަށް ބަލާއިރުގަ ހަމައެކަނި މި މާލޭގެ މަގުތައްމަތީގަ އަޅުގަނޑުމެންގެ ވެށިފާރަވެރިން އެކުރާ ބުރަ މަސައްކަތް އެކަންޏެއް ނޫން އިނގޭތޯ. އެޑްމިނިސްޓްރޭޓިވް މަސައްކަތްތަކަށް ވެސް ވަރަށް ގޮންޖެހުން ބޮޑު. ގޮންޖެހުން ބޮޑު މި ދަންނަވަނީ އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން ޖެހޭ 24 ގަޑިއިރު. 24 ގަޑިއިރު މަސައްކަތް ކުރަން ޖެހުނީމަ ޑިޕާޓްމަންޓް ހެޑުންނާ މި ދެން އޭގެ ދަށުން އެ ތިއްބަވާ މެނޭޖަރުންނާ މި ސުޕަވައިޒަރުންނާ ސުޕަވައިޒަރުންގެ ދަށުން މި ތިއްބަވާ ޑިއުޓީ އޮފިސަރުންނާ ޑިއުޓީ އޮފިސަރުންގެ ޑެޕިއުޓީންނާ އޭގެ ދަށަށް މި އަންނަނީ. މި ހުރިހާ ލެވެލްތަކެއްގަ ވެސް ގޮންޖެހުންތައް އެހާ ބޮޑުވެގެން މި ދަނީ. މި ހުއްޓުމެއް ނެތި އެކި މަސައްކަތް އެކި ގަޑިއަށް ބަހާލައިގެން ގާތްގަނޑަކަށް ހަމަ 24 ގަޑިއިރު އަޅުގަނޑުމެން އެބަ ހޭދަކުރަންޖެހޭ. ލޮޖިސްޓިކަލީ ވަރަށް ބުރަ އިނގޭތޯ. ލޮޖިސްޓިކަލީ އަޅުގަނޑު މި ދަންނަވަނީ މި ތިޔަފުޅުންނަށް ފާހަގަކުރެވޭނެ މި ކަލެކްޓް ކުރާ ހުރިހާ އެއްޗެއް އެބަޖެހޭ ލަސްނުކޮށް ޓްރާންސްފާ ކުރެވެން. މި މާލޭގެ ޓްރާންސްފާ ސްޓޭޝަނާ ހަމަޔަށް ގެންގޮސް، މާލޭ ޓްރާންސްފާ ސްޓޭޝަނުން ތިލަފުށީގެ އަޅުގަނޑުމެން ވޭސްޓް ޔާޑާ ހަމަޔަށް ގެންދަން އެބަޖެހޭ. ވޭސްޓް ޔާޑުގަ ހުރި ގޮންޖެހުންތަކަށް ބަލާއިރުގަ އެތަން މިދަނީ އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރަމުން. އެތާގަ މި ތަޅުން އެޅުމުގެ މަސައްކަތް ގާތްގަނޑަކަށް 31% މިހާރު އެ އިރާދަކުރެއްވިއްޔާ އެ ދަނީ. 20 ނޫނީ 31% އެގްޒެކްޓްކޮށް އެހެން މިވަގުތު ދަންނަވާކަށް ނެތް. އެހެންނަމަވެސް ވަރަށް ބާރަށް އެ މަސައްކަތް ވެސް އެބަދޭ. އެހެން އެތާގަ ތަޅުން އަޅާ ނިމިގެން އެތަނުގަ އިންސްޓޯލް ކުރަންޖެހޭ މެޝިނަރީސްތައް އިންސްޓޯލް ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން ދުވާލަކަށް މި ރޮންދޯ މަހުގަ އަޅުގަނޑުމެން އެބަ ވޭސްޓް ހޭންޑްލް ކުރަންޖެހޭ ގާތްގަނޑަކަށް މާލޭ އޭރިއާގަ އެކަނި 1108 ޓަނު. އެއީ ދުވާލަކަށް؟ ދުވާލަށް 1100 ޓަނު. މިހެން ދަންނަވާލީމަ ތިބޭފުޅުންނަށް އެނގޭނެ ހަމަ ކުޑަކުޑަ ފަރުބަދައެއް ވަރު އަދަދެއް އެއީ. އެއްތަނަކަށް ޖަމާކޮށްލާފަ ހުންނައިރު ފެންނާނީ ފަރުބަދައެއް. އެއީ ހަމައެކަނި މާލޭ އޭރިއާ އިނގޭތޯ. އަޅުގަނޑުމެން އެބަ ރީޖަނަލް އޭރިއާތަކުގަ މިހާރުވެސް އެބަ ދަން ގާތްގަނޑަކަށް ހަ ސަރަހައްދެއްގަ މަސައްކަތް ކުރަމުން. އަލިފް އަލިފް މާމިގިލީގަ މަސައްކަތްތަކެއް ކުރޭ. އެރަށުގަ އޮތް މުޅި މި ގާތްގަނޑަކަށް 30އަކަށް އަހަރު ވެފަ ހުންނަ ތަންތަނުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މިހެން ޖަމާ ކުރަމުން އެއްތަނަކަށް ފުނި ޖަހަމުން އައިސް ހުރި. މީ ހަމަ އެންމެ ބޮޑު ރާއްޖޭގަ މާލޭން ބޭރުގަ އޮތް އެންމެ ބޮޑު ގޮނޑެއް އޮންނާނީ ހާދާލު ކުޅުދުއްފުށީގަ. އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން މި ކުރަމުން. ކުޅުދުއްފުށީ ގޮނޑު ހުސްކޮށްފަ ކޮންތާކަށްތޯ މި ގެންނަނީ؟ ކުޅުދުއްފުށީގަ އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ ސީވް ކޮށްލާފަ، ފުރާނާލާފަ، ވެއްޔާ ކުންޏާ ވަކިކޮށްފަ، ވެލި އެރަށުގެ ތެރޭގަ ބޭނުން ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން ހޯދާފަ. ދެން މި ނެގޭ ކުނި އަޅުގަނޑުމެން އެތާ ކައިރިން އަޅުގަނޑުމެން ޓްރާންސްފާ ސްޓޭޝަނަކަށް ލިބިފައި އެބައިން ރަށެއް. އެ ރަށުން އަޅުގަނޑުމެން ތައްޔާރުވީމަ އެތަނަށް ގެންގޮސް މި އަނެއް ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރަށް ގެންދިޔުމަށް ތައްޔާރު ކުރުމަށް ދާނީ އެ ރަށަށް ފުރަތަމަ ގެންގޮސް އެތަނުން. މާނައަކީ ކޮމިއުނިޓީގަ މި އޮތް އުނދަގޫ އަޅުގަނޑުމެން ހައްލުކޮށްދީފަ، ދެން މީހުން ނޫޅޭ އެހެން ރަށެއްގަ އަޅުގަނޑުމެން މަސައްކަތްތައް ކޮށްގެން އެ ނައްތާލުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް އެބަ ހަމަ ވަރަށް ބާރަށް ކުރިއަށް ދޭ މި ފޯމުލަކުގަ ވެސް. މި ލާމަތޮޅު ގަމުގަ މިހާރު ތިން އަވަށުގެ މަސައްކަތް ނިމި އެންމެ ފަހު ބައިގެ މަސައްކަތް ކުރިއަށް އެދަނީ. މި ގާފްތާލް ތިނަދޫ ގާތްގަނޑަކަށް ނިމުމަކާ ހަމައިގައި އުޅެނީ. ވަރަށް ބާރަށް އެ މަސައްކަތް ވެސް އެބަދޭ. މީގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މި ހަވާލުކުރި 20 ރަށުގެ ތެރެއިން މަސައްކަތް ނުފެށި އުޅެނީ ގާތްގަނޑަކަށް ހައެއްކަ ރަށުގެ މަސައްކަތް އިނގޭތޯ. ދެން އަޅުގަނޑު އަމާޒަކީ ވީހާވެސް އަވަހަކަށް މި 20 ރަށުގެ މަސައްކަތް ވެސް ނިންމާފަ، ދެން ހުރި ރަށްތަކަށް އަޅުގަނޑުމެން މި ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަނުން އަޅުގަނޑުމެން މުޅި ޓީމުގެ ވެސް ވިސްނުމަކީ، އަދި އަޅުގަނޑުމެންގެ މި ބޯޑުގެ ވެސް ވިސްނުމަކީ، ރައްޔިތުންނަށް މި ކުންފުނި އުފައްދާ މި މަގްސަދު ހާސިލް ކުރުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކޮށްދިނުން. އަޅުންމެންނާ ކަމެއް ހަވާލުކޮށްފަ ރަށްރަށުގެ، ތިބޭފުޅުން ސުވާލުކޮށްލެއްވިޔަސް އެންމެ ރަނގަޅު، ރަށްރަށުގަ އަޅުންމެން އެ ހިދުމަތެއް ފޯރުކޮށްދޭން ދިޔަ ރަށެއްގަ ވެއްޖިއްޔާ، އެ ބަޔަކު އެ ބޭނުންވާ މިންވަރަކަށް އެކަން ކޮށްދީފަ ނޫނިއްޔާ އެއަށްވުރެ ތަންކޮޅެއް އިތުރަށް ނަމަވެސް އަޅުންމެން ކޮށްދީފަ. ކޮންމެ ޕްރޮޖެކްޓެއްގަ ވަކި ގޮތަކަށް ކަނޑައެޅިފަ. ސްކޯޕް ތެރެއަކަށް ނޫނޭ ދެއްތޯ؟ ސްކޯޕް ތެރެއަކަށް ނޫން. އެ ކަމުގެ ނަތީޖާއެއް ރައްޔިތުންނަށް އޭގެ މަގްސަދު ހާސިލް ކޮށްދޭން އަޅުންމެން މަސައްކަތް ކުރާނީ. ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަނަކީ ކުނި މެނޭޖް ކުރުމަށް އުފައްދާފައި ކުންފުންޏެއް ވީމަ، އަޅުންމެން އެކަމާ ގުޅިގެން މި މަސައްކަތް ކުރަމުން ދާއިރު އުފަންވާ އެހެން ކަންތައްތަކަށް ވެސް އަޅުންމެން އެހީތެރި ވަމުންނޭ ދާނީ. އާދެ، އަނެއް މި ކުނީގެ މައްސަލަ ކުރިން ވެސް ފާހަގަކުރި ފަދައިން އެންމެ ބޮޑު އުނދަގޫތަކެއް މިއޮތީ މާލޭގަ. ހާއްސަކޮށް މިހާރަށް ބަލާއިރު އަޅުގަނޑަށް ހަމަ ފެނޭ މިހެން ރޭގަނޑު ގަޑީގަ ވެސް ދުވާލު ގަޑީގަ ވެސް މި ބައެއް ސަރަހައްދުތަކުގަ ކުނި މިހެން ޖަމާކޮށްފަ ނުނެގި ހުންނަތަން. ނުނެގެނީ ކަނޑައަޅާފަ ހުންނަ ވަގުތަށްވުރެ ކުރިން ނެރުން ނޫނިއްޔާމު ވެށިފާރަވެރިން އަންނަ ފަހުން ނެރުން ކޮންމެސް އޭގެ އެއް މައްސަލައެއް ދިމާވަނީ. އެކަހަލަ ކަންކަން ހައްލު ކުރެވޭން އަނެއް ކުރަނީ ކޮންކަމެއްތޯ؟ ދެން އަޅުމެން ހަމަ މި ސިޓީ ކައުންސިލުން ވެސް ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަނުން ވެސް ހަމަ ވަރަށް ބޮޑަށް އަނެއް ވިދާޅުވޭ މި އެކި ހުރި ޚިދުމަތްތައް ބޭނުންކުރަން. އެކަމަކުވެސް ހަމަ އަޅުމެންނަށް ފެނޭ މިހެން ކަންކަން މައްޗަށް އެކަލަ ގޭގެން ފަރުނީޗަރު ނެރެފަ ހުރެދާނެ. ނޫނީ ހަމަ ކޮންމެސް އެހެން އެއްޗެއް ނެރެފަ ހުރެދާނެ. އެކަމަކު އޭގަ ފިންގަ ޕޮއިންޓް ކުރަނީ އެކަލަ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން އަދި ވެމްކޯއަށް. ކިހިނެއްތޯ އެކަން ހައްލު ކުރެވޭނީ؟ މީގަ ވެގެން މިއުޅޭ ގޮތަކީ، 4/96 އާއްމު ޚިދުމަތްތަކާ ބެހޭ ގާނޫނެއް އޮންނާނެ މި ރާއްޖޭގެ އުފަންވެފަ. އޭގަ ވެސް ނޯންނާނެ ވޭސްޓް މެނޭޖްމަންޓުގެ ވާހަކަ. އިނގޭތޯ؟ އޭރަކު ވެސް މީހުން މި އޭރުގެ އޮތޯރިޓީތަކުގަ ތިއްބެވި ގާނޫނެއް ހަދާއިރުގަ އެއީ އެންމެ ހައި އޮތޯރިޓީއާ ހަމަ މި އޭރުގެ އޮންނަ އެޑްމިނިސްޓްރޭޓިވް ޕަވަރ ނޫނީ ދައުލަތް ހިންގުމާ ހަވާލުވެގެން ހުންނަ ސަރުކާރުން މި ހުށަހަޅަނީ ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅާ މި ފާސްކުރާ އެ ލެވެލްގަ ރެކޮގްނައިޒް ނުކުރެވޭ. 90 ވަނަ އަހަރު މާ ދުރު ވާހަކައެއް ނޫން. އަންނަމުން އަންނަމުން އައިސް އެންމެ ފުރަތަމަ ވޭސްޓް މެނޭޖްމަންޓުގެ ވާހަކައެއް ގާނޫނެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ފާހަގަކުރެވެނީ 7/2010ގަ އަޅުގަނޑު ހަނދާންވަނީ މި ލާމަރުކަޒީ ގާނޫނުގަ. ލާމަރުކަޒީ ގާނޫނުގަ ހަމައެކަނި މި ބަޔާންކޮށްފަ މި އޮންނަނީ މި އެ ހިދުމަތްތައް ދޭންޖެހޭނެ ކަމަށް ކައުންސިލްތަކުން މި މުނިސިޕަލް ސަރވިސްތަކެއްގެ ގޮތުގަ ކުނި މެނޭޖް ކުރުމުގެ ކަންތައްތައް ހިދުމަތެއް ދޭންޖެހޭ ވާހަކަ. ދެން އޭގެ ކުރިއަށް ބަލާއިރުގަ މި އޮންނަ އެންވަޔަރަންމެންޓަލީ ހާމްފުލް ވޭސްޓްގެ ވާހަކަ މި އޮންނަ 3/93 ގެ އަޅުގަނޑު ހަނދާން އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން އެކްޓުގަ އޮވޭ، ހަތްވަނަ މާއްދާ، އަށްވަނަ މާއްދާގަ އޮވޭ. މީ އެންމެ މަތީ ލެވެލްގަ މިކަންކަން އައިސް ހުރި. އަދި މިއަދާ ހަމަޔަށްވެސް މީ އެންމެ ގޮންޖެހުން ބޮޑު، އެންމެ އުނދަގޫ، ރައްޔިތުންނަށް އެކަމެއްގަ އެންމެ ތަކްލީފް ބޮޑު އެއް މައްސަލަ މީ ކުނީގެ މައްސަލަ. އޭރުގަ އަދި ގާނޫނީ ފްރޭމްވޯކެއް ނެތް. ގަވާއިދުތަކެއް މި ހެދިފަ ހުރި. އެހެންނަމަވެސް އެ އިމްޕްލިމެންޓް ކުރާނެ މާގިނަ ފްރޭމްވޯކްތަކެއް ނުހުރޭ. މިސާލަކަށް މި R58. R58 އެއީ ކުނި މެނޭޖް ކުރުމާ ބެހޭ ގަވާއިދު. އެ ގަވާއިދު އިމްޕްލިމެންޓް ކުރަން އިމްޕްލިމެންޓް އޮތޯރިޓީއެއްގެ ގޮތުގަ އޭރުގަ ކަނޑައަޅާ މިއޮންނަނީ ޔުޓިލިޓީ އޮތޯރިޓީ މި އުފެދުމުގެ ކުރިން މިއޮންނަނީ އީޕީއޭ. ބަޔަކާ ކަމެއް ހަވާލު ކުރާއިރުގަ ވެސް އެބައެއްކަން އެކަން ކުރެވޭނެ މަގުފަހިކޮށްދީފަ އޮންނަން ވާނެ ކަމަށް އަޅުގަނޑު. އީޕީއޭއަށް ވެސް ތި ވިދާޅުވާ ކަހަލަ އިމްޕްލިމެންޓިން އޮތޯރިޓީގެ ގޮތުގަ ތި ވިދާޅުވާ ކަންކަން އިމްޕްލިމެންޓް ކުރަން ރިސޯސްފުލް ކޮށްދެއްވާފަ އެމީހުންނަށް އެކަން ކުރެވޭނެ މަގުތަކެއް މީގެ ތެރެއިން ފަހި ކުރެވިފަ އޮންނަން ވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންނަމަވެސް އެކަންކަން އެހެން ބިނާ ކުރެވިފަ ނެތީމަ މި ދިމާ. މިސާލަކަށް ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަންއާ މި އޮންނަނީ އެންވަޔަރަންމަންޓް މިނިސްޓްރީއާ އެކުގަ ހެދިފަ އޮންނަ މި އެގްރިމެންޓެއްގެ ދަށުން އެކްސްކްލޫސިވް އެގްރިމެންޓެއް ހެދިފަ މި އޮންނަނީ ވޭސްޓް މެނޭޖްމަންޓަށް މާލޭ، ގްރޭޓަ މާލޭ އޭރިއާ. އެހެން ނަމަވެސް ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ ގަވާއިދާ ހިލާފަށް އެތައް ބަޔަކު އެދަނީ އެ ވިޔަފާރި ތެރޭގަ ނާޖާއިޒް ފައިދާ ނަންގަވަމުން. މި ޕިކަޕެއްގެ ވަށައިގެން ފިލާގަނޑު ޖަހާލާފަ ހަމަ އޭގެ ތެރޭގަ ހަމަ ރައްޔިތުންގެ ތެރެއިން ކޮންމެސް ބަޔަކު އޭގެ ތެރެއިން އެންކަރޭޖް ކުރާތީ ނޫންތޯ އެކަން އެހެން އެ ދިމާވަނީ. މި ހުއްޓުވަން މި ޖެހެނީ އެއްކަލަ މި އިމްޕްލިމެންޓިން އޮތޯރިޓީއަށް. ގަވާއިދު އިމްޕްލިމެންޓް ކުރަން މި އޮންނަނީ ވަކި އޮތޯރިޓީއެއް ހަދާ އެ އޮތޯރިޓީ. އެބޭފުޅުންނަކަށް އެކަން ނުވާތީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ މިހެން މި ކަންކަން މި ދަނީ. މި ކުނި މެނޭޖް ކުރުމާ ބެހޭ އަހަރު 58ގެ ވެސް މަނާ ކަމެއް މުޅިން އެގޮތަށް އެކަން ކުރުމަކީ. އަދި އޭގެ އިތުރަށް މުދާ އުފުލުމާ ބެހޭ ގަވާއިދެއް އޮންނަ ޓްރާންސްޕޯޓް އޮތޯރިޓީން ކަނޑައަޅާފަ އޮންނަ ގަވާއިދެއް. އޭގަ ވެސް މަނާ ކުރުން. މި ދެ ގަވާއިދެއްގެ މަނާ ކަމެއް މީ. އެކަމަކު އެކަން އަނެއް ތަންފީޒެއް ނުކުރެވޭ. މަނާ ކުރެވިފަ މިއޮންނަނީ ގަވާއިދުތަކުގެ ގާނޫނުތަކުގެ، އެކަމަކު ތަންފީޒު ނުކުރެވޭ. ތަންފީޒީ އިދާރާއެއް ނޫންތޯއޭ އެކަން. ދެން މީގަ މީ އަނެއް ވާގޮތަކީ ރައްޔިތުންނަށް އެ އުނދަގޫވާ ކަމެއްވީމަ އަޅުގަނޑުމެން އެކަމުގަ އެ މަސައްކަތު އުޅޭތަން ފެންނާތީ ރައްޔިތުން އަޅުގަނޑުމެންނާ ދިމާލަށް އެ ވާހަކަ ވިދާޅުވަނީ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް މިކަހަލަ ކަންތައްތަކަކީ މި އަނެއް ގޭ ކައިރިއަށް ކުނި އެޅުމާ، އެ ވަގުތަށް، އަންގާފަ އޮންނަ ވަގުތުގެ ފަހުން، މިސާލަކަށް ރޭގަނޑު އަޅުގަނޑުމެން މި ސަރަހައްދުގެ މިހިރަ މަގުތައް ވެސް ރޭގަނޑު 2، 3 ޖަހާއިރުގަ ހަމަ ރީތިކޮށް ކުނި ކަހާ ނިމިފަ އޮއްވަ ފަތިސް ނަމާދަށް އަޅުގަނޑުމެން ހޭލާއިރު ހުރެދާނެ ހަމަ ގޭގެ ކައިރީގަ މިހެން ކޮތަޅުތައް. މި ކުރަނީވެސް ކޮންމެސް ރައްޔިތުންތަކެކޭ. ކާކަށްތޯއޭ މީގެ ހަޑި؟ އަޅުގަނޑާ އަޅުގަނޑުގެ މިސާލަކަށް އަޅުގަނޑުގެ ގޭ ކައިރީގަ ކޮތަޅެއް ބޭންދީމަ އެއީ އަޅުގަނޑާ އަޅުގަނޑުގެ އާއިލާޔާ ދަރިންނާ އަނބިންނާ އެންމެން އުޅޭ ތަނެއް. އަޅުގަނޑުގެ ރައްޓެހިން ވެސް އުޅޭ ތަނެއް. އެ މަގުގަ އަޅުގަނޑު ހަޑި ކުރީމަ ކާކަށްތޯއޭ މި ހަޑިވަނީ؟ މީ މާލޭ ސިޓީގެ ކައުންސިލަރުންނަށްތޯއޭ، ދިވެހި ސަރުކާރަށްތޯއޭ، މީ ނުވަތަ މީ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަންގެ އަޅުގަނޑުމެންނަށްތޯއޭ؟ މި ހަމަ މުޖްތަމަޢު އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހަޑި ނޫންތޯއޭ އެކަން އެހެން ކުރެވީމަ؟ އެހެން ނުހައްދަވާށޭ. އާދެ، މިހާރު ބަލާއިރު، އަނެއް މާލޭގެ މި ކުނި މެނޭޖް ކުރުމުގެ ކަންތަކުގެ ތެރެއިން ވެމްކޯއަށް އައިސް އެންމެ ބޮޑަށް މި ފާހަގަކުރެވުނު ކަމަކީ، ކުރިން މި ބައިސްކަލްތަކުގަ ކުނި ކޮތަޅު އުކާލަން ބިދޭސީން ހަރަކާތްތެރިވާ ހަރަކާތްތެރިވުން ނެތިގެން ގޮސް ދިވެހިން އެކަމުގެ ތެރޭގަ އުޅޭތަން ފެނިގެން މިދިޔައީ. ދެން އޭގެ އަނެއް ކަމަކަށް ވެގެން މިދިޔައީ މި އިތުބާރު ބޮޑުވެގެން ދިޔަ. މިސާލަކަށް، އަނެއް ކުނި ޓްރާންސްފާ ކުރުމުގަ ނޫނީ ކުނި ހަވާލު ކުރުމުގަ ވެސް. މިހާރަށް ބަލާއިރު ނޫނީ މިހާތަނަށް މާލޭގަ ގާތްގަނޑަކަށް ކިތައް ގޭބިސީ ރަޖިސްޓްރީ ކޮށްގެން ތިބޭފުޅުން ކުނި ނަގާދެމުން ދަންތޯ؟ ދެން ވަރަށް ހިތާމަވެރި ވާހަކަ ތި ހުންނަނީ އިނގޭތޯ. މި މާލޭގަ ގާތްގަނޑަކަށް މީހުން ދިރިއުޅޭ ކަމަށް މި އަންދާޒާތަކުން މި ދައްކަނީ 34ހާ 30ހާސް ދެމެދު ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ ގޭބިސީތައް. އޭގެ ތެރެއިން ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަންގަ މި އޮންނަނީ 19 ވަރަކަށް ހާސް އިނގޭތޯ ރެޖިސްޓަރ ކޮށްފަ. ދެން އަޅުގަނޑުމެންނަށް މި ދައްކާލަން މި ޖެހޭ 150 ރުފިޔާއެއްވަރު މި ދައްކާލަނީ ވެސް އޭގެ ތެރެއިން 10ހާސް ނޫނީ 12 ވަރަކަށް ހާސް އެކަ ހައެއްކަ ރެޖިސްޓްރީ ކޮށްފަ ތިއްބަވާ ބޭފުޅުންގެ ތެރެއިން ވެސް ކޮންމެސް ބަހަނާއެއް އެބައޮވޭ. މި އެޕުން ނުފެންނަނީއޭ. ނޫނީ ދައްކަން ދާނެ ތަނެއް ނޭނގެ. ނޫނީ އިންވޮއިސްއެއް ނާދޭ، މެސެޖެއް ނާދޭ. ތިމަންނަމެން މާބޮޑަކަށް ހަނދާނެއް ނުހުރޭ. އަޅުގަނޑު ހީވަނީ މި އެއްވުރެ މުޖުތަމަޢުގެ ގޮތުގަ އަޅުގަނޑުމެން ޒިންމާދާރު ވާން ވާނެހެން. ގައިމު ހަނދާން ހުންނާނެ ކޮންމެ ދުވަހަކު ކުނި ކޮތަޅު އެއްލާލަން. އެ ހަނދާން ހުންނާނެ. އުފެދޭކަން ހުންނާނެ. ގައިމު ކޮންމެސް މަސައްކަތެއް ކޮށްގެން އުފައްދާ އެއްޗެއް ކުންޏަކީ ވެސް. ދެން މި ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަނުން މި ރަމަޟާން މަހުގަ އެ ހަނދާން ކޮށްލަ ދިނީމަ ކޮންމެސް ނޫހެއްގަ ޖަހާފަ އަޅުގަނޑު ކަންބޮޑުވަނީ މި ވެމްކޯއަށް ފީނުދައްކާތީ ރަމަޟާން މަހުގަ އަޅުކަމަށްވުރެ އަޅުގަނޑުމެން މި ދަންނަވަނީ އެ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދަންނަވަނީ ބަޔަކު ލައްވާ މަސައްކަތެއް ކުރުވާފަ އަޅުގަނޑުމެން މަތިވެރި އަޅުކަމެއްގަ އެންމެ މާތް މަތިވެރި އަޅުކަމުގަ ތިބޭއިރުގަ ހަނދާން ކޮށްލަން ވާނެ މި ކުރުވެނި ބަޔަކު ލައްވާ މަސައްކަތެއްކަން އެބަޔަކަށް އުޖޫރަ ވެސް ދައްކަން ވާނެކަން. މީ އަދި ސަރުކާރުގެ ތަނެއްތޯ؟ އަމިއްލަ ތަނެއްތޯއޭ؟ އެއެއް ނޫނޭ ޒިންމާއަކީ. ޒިންމާއަކީ ތިމާ މީހާގެ މަސައްކަތެއް އެހެން ބަޔަކު ލައްވާ ކުރުވާ ކަމަށް ވަންޏާ އެއީ ސަރުކާރު ވިޔަސް، އަމިއްލަ ފަރުދެއް ވިޔަސް، އަމިއްލަ ބައެއް ވިޔަސް، ތިމާމެންގެ ފަރުދީ ޒިންމާ މުޖުތަމަޢެއް ގޮތުގަ އަޅުގަނޑުމެން ރައްޔިތުން އަދާ ކުރައްވަން ވާނެ. އަޅުގަނޑު މި ދައްކަނީކީއެއް ބޮޑު އަދަދުތަކެއްގެ ވާހަކައެއް ނޫން. އެކަންކަން އެބަ ޖެހޭ އަޅުގަނޑުމެން މުޖުތަމަޢެއް ގޮތުގަ އިސްލާހުވާން. އޭރު މުޅި މުޖުތަމަޢުގެ މި އަޅުގަނޑުމެން މި ބޭނުންވާ ލަނޑުދަނޑިއާ ހަމަޔަށް ދެވޭނެ. އަޅުގަނޑުމެން ކަންކަން ރަނގަޅު ކުރަން މި ބޭނުން ވަނީ މި ކުރެވޭ މަސައްކަތުން އަޅުގަނޑުމެންނަށް އަންނަ އިންކަމަކުން އަޅުގަނޑުމެން ރީއިންވެސްޓް ކޮށްގެން ކަންކަން ރަނގަޅު ކޮށްދޭން މިޖެހޭ. މިދެންނެވި ގޮތަށް ކެފޭ ރެސްޓޯރެންޓްތަކުން މި ވަގަށް ވިޔަފާރި ކުރާ ފަރާތްތަކާއެކު މިކަން ކުރަނީ. ރައްޔިތުން ބިލެއް ނުދައްކަވާ. އެކަމަކު އުއްމީދުވެސް އެބަ ކުރެވޭ އެ ކަންކަން ވަރަށް ބޮޑަށް ރަނގަޅު. އެހެންވެ އަޅުގަނޑުމެން އެއްކޮށް މަސައްކަތް ކުރަމާ ހިނގާށޭ. އަޅުގަނޑުމެން އެއްކޮށް މަސައްކަތް ކުރަމާ ހިނގާށޭ ރައްޔިތުންނާ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަންއާ ދިވެހި ދައުލަތާ އެންމެން އެއްކޮށް މަސައްކަތް ކުރީމަ ނޫންތޯ މިކަން ހައްލު މިވަނީ. ދެން މި ވާހަކަ އަބަދުވެސް އަޅުގަނޑުމެންނަށް އެބަ ދެއްކޭ އެކި ލެވެލްގަ. މި ކަންކަން ރަނގަޅު ކުރުމަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތައް. އެ ކަންކަމުގެ ނަތީޖާ މި އަންނަނީ ހުރިހާ އެންމެން ގުޅިގެން، ހުރިހާ ފަރާތްތަކުން ގުޅިގެން، މީޑިއާ ވިޔަސް އަދި އަމިއްލަ ފަރުދުން ކަމަށް ވިޔަސް، ދިވެހި ދައުލަތް ކަމަށް ވިޔަސް، ހުރިހާ ބޭފުޅުން އެއްކޮށް ގުޅި ލާމެހިގެން މަސައްކަތް ކުރީމަ، މީކީއެއް އަޅުގަނޑު ކަމެއް ކުރީމަ، ނޫނީ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަނުން ކަމެއް ކުރީމަ، މި ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން މާ މޮޅުވެގެން ދާ ކަމެއް ނޫނޭ. މީ އަޅުގަނޑުމެން އެންމެނަށްވެސް ކާމިޔާބު ލިބޭ ކަމެކޭ. މިކަން ކާމިޔާބު ވީމަ މި ލިބެނީ ރައްޔިތުންނަށާ، މިކަން ކުރަން ތިބި ބަޔަކަށާ، އަދި މުޅި ދައުލަތަށާ އަޅުގަނޑުމެންނަށް ލިބޭ ރީތި ނަމާ އެހެން އަޅުގަނޑުމެން މި މުޅި ވިއްކަނީ އަޅުގަނޑުމެންގެ ރީތި މި މާހައުލާ، އަޅުގަނޑުމެންގެ މި ރީތި ގޮނޑުދޮށްތަކާ، މި ފަޅުތަކާ، ގިރިތަކާ، ކަނޑާ، މި ކަނޑުގަ ހިމެނޭ މަސްމަހާ މެއްސާ، މި އަޅުގަނޑުމެންގެ އެންވަޔަރަންމަންޓް ވިއްކާގެން މި އާމްދަނީ ހޯދާ ބައެއްގެ ވާހަކަ. އެތަންތަން ސާފުކޮށް، ރީތިކޮށް ބެލެހެއްޓުމަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ހުރިހާ ފަރާތަކުން އެއްބާރުލުން ދޭ. ދެން ކަމެއް ކުރަންޏާ އޭގަ ހިމެނޭނެ ކޮންމެސް މިންވަރެއްގެ ކޮސްޓެއް ނޫނީ ހަރަދުތަކެއް. އެ ހަރަދުތައް ފޫބެއްދޭން މި އަންނަނީ އެ އުފައްދާ، މިސާލަކަށް ކުނި އުފައްދާ ބަޔަކު އޭގަ ކޮންމެސް ކަހަލަ ޒިންމާތަކެއް ވެސް ނަންގަވައިގެން. ކުންޏެއް ނޫފެދޭ އޭގެ އަމިއްލަ ޒާތުގެ ވަރަށް މަދު ކަމެއްގަ ނޫނިއްޔާ. މިސާލަކަށް ރުއްގަހުން މި އުފެދޭ އެއްޗަކީ އޭގެ ޒާތުގަ ބަޔަކު ކަމެއް ނުކުރިޔަސް މި އެންވަޔަރަންމަންޓް ތެރެއަށް މި އަމިއްލައަށް ނެތި ދާ އެއްޗެއް. އެއީ ގުދުރަތީ ނިޒާމެއް. އެއީ ނިޒާމެއް. އެ ނިޒާމުގެ ބޭރުން މިއަންނަ ކުންޏަކީ ބަޔަކު އެ ޒިންމާތަކެއް އުފުލާގެން އުފައްދާ އެއްޗިއްސެއް. އެހެންވެ، އެ އުފައްދާ ކަމަށް ވަންޏާ، އެ އުފައްދާ އެއްޗަށް ކޮންމެސް ކަހަލަ ޒިންމާއެއް، ފަރުދީ ޒިންމާއެއް ވިޔަސް، މުޖްތަމަޢުގެ ގޮތުގަ އަޅުގަނޑުމެން އެންމެން ޒިންމާއެއް ނަންގަވަން ޖެހުނު ކަމަށް ވިޔަސް، އެ ޒިންމާ ނަގަން ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތް ކުރެއްވީމަ، އަޅުގަނޑަށް ހީވަނީ މިކަން ވަރަށް ފަސޭހައިން ކާމިޔާބު. ދެން އަޅުމެން ނިންމާލުމަކާ ހަމައަށް އައިރު، އާދަންގެ ކޮފީ ތަށި، ކޮފީ ތަށި ހޫވެދާނެ މިހާރު. އަޅުގަނޑަށް ހަމަ ފަހު ސުވާލެއް ގޮތުން ހަމަ އާދަންނަށް ދަންނަވާލަން ހިތްވަނީ، މި ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތަކީ އިންސާނުން ދުނިޔެ އުޅޭހާ ދުވަހަކު، ދުނިޔެ ދެމިއޮތްހާ ދުވަހަކު ހަމަ ކުރަންޖެހޭ މަސައްކަތެއް އަބަދުމެ ހުއްޓުމެއް ނެތި. އެކަމް އިގްތިސާދީ ގޮތުން ބަލާއިރު މިއަދުގެ ދުނިޔޭގަ އެންމެ ބޮޑަށް ވާހަކަ ދެކެވެމުން ދަނީ ކުނިން ވެސް ފައިދާއެއް ނެރުމަށް ނޫނީ އެވެސް ވަސީލަތެއް ގޮތުގަ ބޭނުންކޮށްގެން ފައިދާއެއް އެއިން ލިބޭ ނަފާއެއް ހޯދަން. އާދެ، ނަފާއެއް ހޯދަން. ރާއްޖޭގެ އެބައޮތްތޯ އެކަހަލަ މާހައުލެއް ހޯދެން، ވެމްކޯގެ އަމާޒު އެބަ ހުރިތޯ އެކަމަށް؟ އަޅުގަނޑުމެންގެ އަމާޒު ހިފާފަ ހުރީ އެ ދިމާލަށް. މީގެ ނަފާއެއް އަޅުގަނޑުމެން މި ދަންނަވަނީ މީގެ މި ކުރާ ހަރަދުން. އަޅުގަނޑުމެން މި ކުރާ ހަރަދު ކޮންމެސް މިންވަރެއް ނަމަވެސް މީގެ ރިކަވަރ ކުރެވެން ޖެހޭނެ. އަދި ދުރު މުސްތަގްބަލެއްގަ މީގެ ތެރޭ މި ކުނީގެ ގޮތުގަ މި ނެރޭ އެއްޗިއްސަކީ ކޮންމެސް ޒާތެއްގެ ރޯ މެޓީރިއަލްއަކަށް އެހެން އެއްޗެއް އުފައްދަން ބޭނުންކުރާ. މިސާލަކަށް މި ބޭނުންކޮށްފަ މި އަޅުގަނޑުމެން މި އުކާލާ ގަޔަށްލާ އެއްޗެހި. އަންނައުނު. އަންނައުނުގެ ބާވަތްތަކާ، މި ޕްލާސްޓިކް ގޮނޑިއާ، މި ކުދިން މި ގެންގުޅޭ ސޮފްޓް ޓޯއިސްއާ، މި ކުޅިވަރު ކުޅޭ ބޭފުޅުން ގެންގުޅުވާ އެކި ކަހަލަ އެއްޗިއްސާ. މީގެ ކޮންމެ އެއްޗަކީ ވެސް އޭގެ ޒާތުގަ މި އަޅުގަނޑުމެންގެ މި ސިސްޓަމް ނިމިގެން އަންނައިރުގަ އަނބުރާ މި މާކެޓަށް ނެރެވޭނެ ކޮންމެސް މި އަޕްސައިކްލިންގެ ކޮންމެސް މެތަޑަކުން އަޅުގަނޑުމެން ނެރެވޭނެ މެކޭނިޒަމެއް ގާއިމް ކުރުން. އެހެންވީމަ، މިސާލަކަށް ކޮންކްރީޓް ނޫނީ ތަންތަން ކޮނެފަ މީގެ ނަގާ ވެއްޔާ މި ގޭގެ ތަޅާ މި ހުންނަ ކޮންކްރީޓާ މި އެއްޗިއްސަކީ ވެސް ހަމަ އަނބުރާ ނެރެވޭނެ އެއްޗެއް އިނގޭތޯ. އެހެންވެ މީ ވަރަށް ރަނގަޅު މީ އަޅުގަނޑުމެންނަށް ފުރުސަތު އޮތް ކަމެކޭ. ފުރަތަމަ އަޅުގަނޑުމެން މި ޖެހެނީ މި އިންފްރާސްޓްރަކްޗާ ބިނާ ކުރަން. ކުރާއިރުގަ މިހާރު މި ރައްޔިތުންނަށް މި އުފައްދާ ކުނިވެސް ކޮންމެސް ގޮތަކަށް މި ކަލެކްޓް ކޮށްގެން ރައްޔިތުންނަށް އުނދަގޫ ނުވާ ހިސާބަކަށް ގެންދަމުން މި މަސައްކަތްތައް ޕެރަލަލްކޮށް އެއްފަހަރާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ދެ މަސައްކަތެއް މި އުޅެނީ. މި ސިސްޓަމް ތަރައްގީ ކުރުމާ، މިހާރު މި ދާ މަސައްކަތް ހުއްޓާ ނުލާ ރައްޔިތުންނަށް އުނދަގޫވާނެ ގޮތަކަށް މި ނުހަދާ ހުއްޓުމެއް ނާރާނެ ގޮތަކަށް އަޅުގަނޑުމެން މިކަން ކުރިއަށް ގެންދިޔުމަށް. އެހެން މި ދެކަންތައް އަޅުގަނޑުމެން މި ކުރަނީ. މި އަޅުމެންގެ ދެން ވަގުތު ހަމަ ހިނގަމުން މިދަނީ އިނގޭތޯ، ވަގުތު ހަމަވާނެތީ. އާދަމް ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ހާއްސަ ކަމެއް އެބައޮތްތަ ދެން މި ފުރުސަތުގަ އަޅުގަނޑާއެކޮށް ކޮފީއަކުން ދެން މިގޮތަށް ބައްދަލުވީމަ؟ އާދެ، މީ އަޅުގަނޑަށް ވަރަށް ރަނގަޅު މި ރައްޔިތުން ގަބޫލުފުޅު ކުރައްވަން މީ އަޅުންމެން އެކަނި ވާ ވަރު ކަމެއް ނޫނޭ. މީ ހަމައެކަނި ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަނަށް އެކަނި ވާ ވަރު ކަމެއް ނޫން. މީ ދިވެހި ސަރުކާރާ ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަނާ އެކަނި ވެސް ވާ ވަރު ކަމެއް ނޫން. މިކަން ކާމިޔާބު މި ކުރެވެނީ ދިވެހި ރައްޔިތުންގެ މުޅި މުޖްތަމަޢުގެ އާބާދީގެ ބޮޑު ނިސްބަތަކާ ދިވެހި ސަރުކާރާ ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން މި މަސައްކަތް ކުރީމަ. މީގަ އަޅުގަނޑުމެން ކިތަންމެ ބުރަ މަސައްކަތްތަކެއް ރެޔާ ދުވާލު ހޭލާ ތިބެ މިހެން ކުރިޔަސް، ހަމަ ދެތިން މީހެއްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މި ކުރާ މަސައްކަތަށް މި އެއީ ނުކުރާ ކަމެއް ފަދަ ކަމަކަށް ބަދަލުކޮށްލެވޭ. މުޅި މުޖްތަމަޢުގެ އެއްބާރުލުމާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގަ އެއްބާރުލުން ދިނުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަޅުގަނޑުމެން އަބަދުވެސް ރެޔާ ދުވާލު މި މަސައްކަތް ކުރަމުން މި ދަނީ. ގައިމުވެސް އަޅުގަނޑުމެން ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަންގެ ވެރިންގެ ގޮތުގަ ތިއްބަވާ ބޭފުޅުން ދުވާލަކު އެންމެ މަދުވެގެން 12 ވަރަކަށް ގަޑިއިރު މަސައްކަތުގަ ޙައްޖެއް ހުކުރެއް ޢީދެއް ރޯދަމަހެއް އަޅުގަނޑުމެންނަކަށް ނޯވޭ އިނގޭތޯ. އަޅުގަނޑުމެންނަކަށް މި އަންނަ ރެގިއުލާކޮށް މި އަންނަ ވީކެންޑަށް އަޅުގަނޑުމެން ހަމަ ވެރިންނަށް ޗުއްޓީ ދޭން ވެސް ޖެހެނީ ވަރަށް ބޮޑަށް ބަހާލާން، ވަރަށް ވިސްނުންތެރިކަމާއެކު ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ، ވަރަށް ބޮޑަށް ރާވާން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ. އެއީ އެއްވެސް ކަމެއް ނުހުއްޓި މިހިނގާ. އެހެން ވަރަށް ބޮޑަށް އަޅުގަނޑު އެދެން މުޅި ރައްޔިތުން މިކަމަށް އަހުލުވެރިވެ، އަޅުގަނޑުމެންނަށް މިކަންކަމުގަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދިނުމަށް. އެ ނޫން އެހެން އެއްވެސް ގޮތަކުން މިކަމުގަ ކާމިޔާބީއާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް މާބޮޑު ކާމިޔާބީއާ ހަމަޔަށް ދެވޭ ތަނެއް ނުފެނޭ. އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވިދާނެ ރެޔާ ދުވާލު. އާދަމް، ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަދިވެސް އެހެން ފުރުސަތެއްގަ ބައްދަލުވާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުމެން ތިބޭފުޅުންނަށް މި ހިއްސާ ކޮށްލީ އަނެއް ކުނީގެ ވާހަކަތައް އިނގޭތޯ. އަޅުމެން ހަމަ ކޮންމެ މީހަކީ ވެސް ކުނި އުފައްދާ މީހެއް އާދަމް އެ ފާހަގަ ކުރެއްވި ގޮތަށް. އެހެން އަޅުމެން އުފައްދާ ކުނި ޒިންމާދާރު ގޮތެއްގަ ނައްތާލުމާ، ކުނި ނައްތާލުމުގެ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް އަޅުމެން އެއްބާރުލުން ދިނުމަކީ އަޅުމެން ހަމަ ކޮންމެ މީހަކު ކުރަން ޖެހޭނެ ކަމެއް. ވެށި ސާފުކޮށް އޮވެގެން އަޅުމެންނަށް ސިއްހަތު ސަލާމަތުން ތިބި ބައެއްގެ ގޮތުގަ އުޅެވޭނީ ވެސް. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް އެކަމަށް ހަމަ ހަނދުމަފުޅުކޮށް އަރުވަމުން އަޅުގަނޑު ވަކިވެލާނަން. އަނެއްކާވެސް ހަމަ ކުރިއަށް އެޕިސޯޑުގަ ހަމަ މުހިއްމު އެހެން ބޭފުޅަކާއެކު ކޮފީއަކުން ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް.